이 독사 같은 주둥아리 나불대는 거 봐라. 씨발 살발하다 살발해 진짜. 저 새끼 제껴버려. 아버지 뭐 하시나? 말해라. 아버지 뭐 하시나? 내는 네 시다발이가 끝날입니다. 네가 가라 하와이. 라면 먹을래요? 밥은 먹고 다니냐? 날 쏘고 가라. 옥상 올라와. 이것은 입에서 나는 소리가 아니오. 입은 가만히 있자니요. 이거 마시면 우리 사귀는 거다. 인생은 고통이야. 몰랐어? 저한테 왜 그랬어요? 애교. 누가 착하게 듣고 다니 확 죽여버리기 전에 씨발로. 차 빼주면 되죠. 어이. 차 빼이 개새끼야 바빠. 저 병신은 뭐하고 서 있어? 죄송합니다. 이것들이 왜 다들 지랄들이야. 살아보니까 강한 놈이 오래 가는 게 아니라 오래 가는 놈이 강한 거더라. 센 놈 몰라주는 놈은 더 질 나쁜 놈이요. 알아? 열보다 미치겠지? 아주 환장하겠네? 원래 용서도 힘 있는 놈이 해주는 거 아니냐? 오, 그러셨어요? 내게 똑바로 들어. 허위가 계속되면은 그게 권리인 줄 알아요. 그러면 안 돼. 다 가져가야만 속이 후련했냐? 비겁한 변명입니다. 누가 착하게 듣고 다니 확 죽여버리기 전에 씨발로. 차 빼주면 되죠. 어이. 차 빼이 개새끼야 바빠. 저 병신은 뭐하고 서 있어? 죄송합니다. 이것들이 왜 다들 지랄들이야. 어이, 거기 누구 담배 있으면 하나만 줘라. 뭐 갈 때 가더라도 담배 한 대 정도는 괜찮잖아. 응? 쫄리면 돼지시던지. 이 새끼 졸라 건늙었네. 나한테 형이라고 부르지 마. 그냥 부르지 말라면 부르지 마, 이 새끼야. 저 병신 새끼들. 그냥 내보다 나이도 어린 것 같은데 반말하지 마라. 내 누군지 아나? 에? 애가 임마 너그 서장이랑 임마 어저께도 같이 밥 먹고 사우나도 같이 가고 임마 이 개새끼야 임마 다 했어. 근데 무슨 고민 있어? 그럼 지금이라도 말을 해. 남자가 그 정도 말도 못하니 현수도 하고 싶은 거 해. 들어와 이 씨발놈들을 들어와. 와! 이 씨발 새끼 네가 구사야 그럼? 필요한 건 다 할 거야. 내 가치를 네가 정하지 마. 원하는 거 다 이루면서 살 거야. 저 남자가 내 사람이다. 저 남자 내 애인이다. 왜 말을 못하냐고? 얼마면 될까? 얼마면 되겠냐? 얼마나 줄 수 있는데요? 밥 먹을래? 나랑 뽀뽀할래? 밥 먹을래? 나랑 잘래? 밥 먹을래? 나랑 살래? 밥 먹을래? 나랑 같이? 죽을래? 아줌마 같은 사람들을 세상에서 뭐라 그러는 줄 알아요? 구제불능, 민폐, 걸림돌 많은 이름들이 있는데 난 그 중에서도 이렇게 불러주고 싶어요. 똥, 덩, 리. 저는 실패했죠. 아무것도 못 해냈으니까요. 왜 실패를 과정 안에 안겨주지? 실패하는 것도 완성을 향해 달려가는 과정에 포함을 시켜줘야죠. 넌 될 놈이야. 난 알아. 누가 뭐라든 넌 될 놈이야. 분명한 거는 너 어디서든 잘해낼 거라는 거야. 네 자신을 의심하지 마. 똥밭이냐? 여기 강간의 왕국이야? 완전히 죽 써서 개좋네. 이런 여우 같은 고문을 받나. 정의심? 복수? 그딴 것은 난 상관없어. 아이고 정신 사납구로. 돈이 없으세요? 그럼 몸으로 때우시면 됩니다. 아이고 우리 강프로 식사 많이 잡섰어? 사나이 가는 길 앞에 웃음만이 있을 소리야. 제발 네 일이나 똑바로 해. 정신 좀 차려주시오. 지금 무슨 짓을 하는 거야? 고마워. 네, 오늘 일은 죽을 때까지 잊지 않는다.
진짜 이 시부를 이게 뭔 일이래? 어? 뭔 반응이 이렇게 건조해? 걔가 짖는구나, 이 씨발. 평소 때 뭘 쳐드시는 거요? 아이 좋아. 아, 좀 이런 것 좀 사오지 마, 좀. 나다 이 씹새끼야. 당장 가서 그 새끼 잡아와. 넌 뭐야? 까불인데요? 까불고 있어. 너는 계획이 다 있구나. 밥은 먹고 다니냐? 잠깐 통화 가능하세요? 누구에게나 평생토록 잊지 못할 순간이란 게 있다. 지금이 그 순간이라면은 가. 왜냐면은 아직 시간이 아주 많거든. 여기가 화장실이야. 뭐야 이 새끼야. 너 나한테 한 번만 더 손대면 그땐 피똥 싼다. 조용히 갔다 오니까 아주 동네방네 숨을 다 내고 왔더라. 나 말려주려고. 이건 너무한 거 아니냐고, 씨발. 사람 머리에 뼈가 몇 개냐? 네 머리뼈 한 230개쯤 만들어줄까? 어저께는 왜 못 나오셨나요, 이 씹새야? 너 이 새끼, 너 형이 마지막으로 경고한다. 어디서 좀 놀았니? 이 씨발놈아?